Chubby Cheeks. Hi friends, welcome to our program Chubby Cheeks. ఈ రోజు పుట్టినరోజు జరుపుకుంటున్న మన ఖుషి ఫ్రెండ్స్ కి Chubby Cheeks ద్వారా బర్త్డే విషెస్ చెప్పేద్దామా? So let's start wishing birthday babies. Chubby Cheeks. ఈ రోజు కందుకూరులో పుట్టినరోజు జరుపుకుంటున్న శ్రీ మహాలక్ష్మికి వాళ్ళ పేరెంట్స్ తరపు నుండి అలాగే Chubby Cheeks తరపు నుండి many happy returns of the day. Happy birthday to you. Happy birthday to you. Happy birthday to you. ఈ రోజు ఆగ్రాలో పుట్టినరోజు జరుపుకుంటున్న జువెల్ కి వాళ్ళ పేరెంట్స్ తరపు నుండి అలాగే Chubby Cheeks తరపు నుండి హ్యాపీ బర్త్డే టు యూ. Happy birthday to you. Happy birthday to you. Happy birthday to you. ఈ రోజు మహబూబ్ నగర్ లో పుట్టినరోజు జరుపుకుంటున్న హరిప్రియకి వాళ్ళ పేరెంట్స్ తరపు నుండి అలాగే Chubby Cheeks తరపు నుండి many more happy returns of the day. Happy birthday to you. Happy birthday to you. Happy birthday to you. ఈ రోజు కరీంనగర్ లో పుట్టినరోజు జరుపుకుంటున్న అనన్యశ్రీకి వాళ్ళ పేరెంట్స్ తరపు నుండి అలాగే Chubby Cheeks తరపు నుండి హ్యాపీ బర్త్డే టు యూ. Happy birthday to you. Happy birthday to you. Happy birthday to you. ఈ రోజు గుంటూరులో పుట్టినరోజు జరుపుకుంటున్న షణ్ముఖారెడ్డికి వాళ్ళ పేరెంట్స్ తరపు నుండి అలాగే Chubby Cheeks తరపు నుండి many happy returns of the day. Happy birthday to you. Happy birthday to you. Happy birthday to you. ఫ్రెండ్స్, మీరు కూడా మన Chubby Cheeks ద్వారా బర్త్డే విషెస్ చెప్పించుకోవాలనుకుంటున్నారా? అయితే మీరు చేయవలసిందల్లా మీ ఫోటోని మీ డీటెయిల్స్ని మాకు 15 రోజుల ముందుగా అందేలా పంపించడమే. Chubby Cheeks కేర్ ఆఫ్ ఖుషి టీవీ, పోస్ట్ బాక్స్ నంబర్ 1534, రోడ్ నంబర్ 7, బంజారా హిల్స్, హైదరాబాద్ 5,34. మా ఈమెయిల్ ఐడి khushitv@sunnetwork.in. ఓకే ఫ్రెండ్స్, చూసారు కదా ఈ రోజు మన Chubby Cheeks. తిరిగి రేపు Chubby Cheeks లో మళ్ళీ కలుద్దాం. బాయ్.